요한복음 14장 8절 말씀부터 보겠습니다. 제가 읽겠습니다. 빌립이 이르되 주여 아버지를 우리에게 보여 주옵소서. 그리하면 족하겠나이다. 예수께서 이르시되 빌립아 내가 이렇게 오래 너희와 함께 있으되 네가 나를 알지 못하느냐. 나를 본 자는 아버지를 보았거늘 어찌하여 아버지를 보이라 하느냐. 내가 아버지 안에 거하고 아버지는 내 안에 계신 것을 네가 믿지 아니하느냐. 내가 너희에게 이르는 말은 스스로 하는 것이 아니라 아버지께서 내 안에 계셔서 그의 일을 하시는 것이라. 내가 아버지 안에 거하고 아버지께서 내 안에 계심을 믿으라. 그렇지 못하겠거든 행하는 그 일로 말미암아 나를 믿으라. 내가 진실로 진실로 너희에게 이르노니 나를 믿는 자는 내가 하는 일을 그도 할 것이요 또한 그보다 큰 일도 하리니 내가 아버지께로 감이라. 너희가 내 이름으로 무엇을 구하든지 내가 행하리니 이는 아버지로 하여금 아들로 말미암아 영광을 받으시게 하려 함이라. 굉장한 말씀이죠. 예수를 보면 하나님이 누구신지를 보는 것이고 또 예수의 이름으로 무엇을 구하든지 들어줄 것이요 예수께서 가신 길을 우리도 갈 수 있게 된다라는 약속을 하고 있습니다. 그래서 우리가 예수를 믿는다 이렇게 얘기할 때는 이미 예수가 누구신지를 안다가 전제 조건인데 예수를 안다는 것이 그렇게 만만치 않습니다. 느닷없이 예수를 믿게 되는 경우가 제일 많습니다. 뚜렷한 사건으로 시작하는 사람도 있지만 모태신앙이라든가 또 어렸을 때 친구 따라 교회가 다니다 보니까 예수 믿게 되었다 하는 일들도 있는데 성경은 구약이 있고 신약을 여는 분으로 예수가 등장하지 느닷없이 등장하지 않습니다. 그래서 예수의 등장이 구약이 왜 필요한가? 그리고 구약을 읽음으로써 예수가 누구인지를 알면 신약이 그냥 읽는 윤리와 도덕적 차원이 아니라 보다 깊은 차원으로 읽힐 수밖에 없다 하는 중요한 강의를 오늘 때가 때인지라 하겠습니다. 구약 성경을 읽으면 이스라엘 민족 역사인데 하나님께서 아브라함을 부르시는 창세기 12장이 묘하다고 여러 번 얘기했습니다. 1장부터 시작해서 3장에 이르도록 창조 얘기를 하다가 그 아담에게 선악과 먹지 말라 그러는데 먹어버리는 바람에 쫓겨나고 5장에 가서 900세를 넘게 살지만 다 죽고 만다 하는 이야기와 그다음에 노아 홍수로 세계가 심판을 받고 노아 집안으로 후세를 이어가는데 그들도 하나님을 제대로 섬길 줄 모르고 반발하는 바벨탑을 쌓는 걸 보고 하나님이 다 흩어버리고 느닷없이 내가 네게 복을 주어 내 이름을 창대케 하리니 너는 복의 근원이 될지라. 너를 축복하는 자에게는 내가 복을 내리고 너를 저주하는 자에게는 내가 저주하리니 땅의 모든 족속이 너를 인하여 복을 얻을 것이니라가 등장을 합니다. 이 말씀의 기이함은 앞에 있었던 얘기 너희가 이걸 먹으면 다 죽는다 와 같이 결정적인 선언이고 아담이 선악과를 따먹도록 왜 놔뒀는가 하는 의문은 하나님이 인간을 지을 때 하나님의 형상으로 지었다 하는 얘기 속에 인간은 인격을 가지며 자유선택권을 가진다가 거기 감추어져 있습니다. 그래서 먹으면 안 되는 걸 왜 만드셨는가? 먹지 못하게는 왜 안 하셨는가? 왜냐하면 자유선택권이 인간에게 주어져서 심지어 하나님의 명령을 어기는 일마저도 허락이 된다. 그래서 뭘 보게 되느냐? 자기가 선택한 선택이 무슨 결과를 낳는가를 보게 된다가 이제 바벨탑까지 이어지고 그러고 나서 이제 다 망한 세상에 느닷없이 내가 네게 복을 주어 내 이름을 창대케 하리니 이렇게 창조의 말씀같이 인류에 대한 운명을 바꾸시겠다 이렇게 되는 것이 구약의 시작입니다. 그러니까 구약에서 내내 하나님은 자신을 소개할 때 나는 너희 조상의 하나님이니 아브라함의 하나님, 이삭의 하나님, 야곱의 하나님이니라를 반복해서 하시는데 재미있게도 그 후에 이스라엘 역사는
하나님이 아브라함과 이삭과 야곱에게 하신 이 약속을 그 후손들을 애굽에서 400년 동안 종노릇을 시키고 역사를 이어가겠다 그렇게 하십니다. 그래서 아시는 대로 요셉이 죽은 이후에 이스라엘 백성은 그 애굽에서 숫자가 너무 많아지니까 그 바로가 그들을 노예로 삼아서 400년을 이제 종노릇하는 것이 시작입니다. 그러면 400년간 종노릇을 하면, 노예 노릇을 하면 모두에게 어떤 결론 혹은 소원이 생길까요? 여러분이 한번 자신이 스스로 생각을 해보십시오. 노예 생활을 400년 하면 뭐가 제일 소원일까요? 맞아도 되고 틀려도 되니까 한번 해보세요. 뭐가 소원일까요? 해방입니다. 그걸 조금 고급스러운 단어로 하시면 안 되겠습니까? 자유입니다. 그러니까 구약은 전부 자유 얘기입니다. 구약을 읽을 줄 모르면 얘네들은 왜 이렇게 순종을 안 해서 우상을 섬겨서 이렇게 늘 벌을 받아 이렇게 보는데 그게 아니라 자유를 가르치는 것입니다. 그래서 모두가 자유를 소원하게 되는데 미국 역사에서 흑인 노예 제도가 250년간 계속됐었답니다. 그래서 흑인들이 250년쯤 종노릇을 하면 DNA가 종으로 생긴답니다. 그래서 흑인들에게 껄렁껄렁하는 거 있잖아요. 그 껄렁껄렁하는 게 그게 어쩔 줄을 모르는 거죠. 그러니까 이스라엘 백성도 종노릇에 400년이나 녹아났으니까 자유를 얻자 이제 모세가 와서 10가지 재앙을 베풀고 홍해를 가르고 그들을 데리고 나와서 환호했는데 광야에 나와서 자유를 갖고 있으니까 자유로 내가 무엇을 선택하고 무엇을 해야 결과를 얻을 거 아닙니까? 근데 무엇을 해야 되는지도 모르고 가치의 근거나 기준이나 하나도 없죠. 하나도 없으니까 할 수 있는 말이 돌아가는 게 낫겠다 이렇게 되는 겁니다. 여러 번 제가 인용해서 아시겠지만 쇼생크 탈출이 그런 영화라는 거 기억하시죠? 그 종노릇, 죄수 노릇하다가 브룩스라는 사람이 먼저 가석방되어 나갔다가 목 매달고 죽지 않습니까? 그러니까 다 죄수들이 모여서 그 소식을 듣고 그 레드한테 아니 해방됐는데 왜 자살을 해? 그러니까 레드가 말하기를 저 울타리가 너희에게는 이 장애물, 이제 이렇게 막는 방해물로 보이지만 시간이 지나면 저걸 의지하게 돼. 그런 말을 합니다. 그리고 레드도 석방되어 나가죠. 그가 나가서 이제 식품점에서 그 봉투에 식품 담아주는 거 하다가 이제 매니저한테 손을 들죠. 그 매니저, 뭐야? 화장실 다녀오겠습니다. 야, 그런 건 허락받는 거 아니야? 가고 싶을 때 가면 돼. 장면이 바뀌고 벤치에 앉아서 머리를 싸매고 레드가 뭐라 그랬죠? 외우셔야죠. 난 허락을 받지 않으면 한 방울도 안 나온단 말이야. 난 무서워. 그 총기 판매점 앞을 왔다 갔다 하면서 뭐라 그래요? 저걸로 누굴 쏘면 다시 돌아갈 수 있겠지. 다시 돌아갈 수 있겠지. 그게 무슨 말이에요? 자기가 뭘 결정을 하려면 자유를 주면 다가 아니라 가치와 의미와 그리고 운명을 알아야 뭘 기준을 가져야 선택을 할 거 아닙니까? 그걸 다른 사람이 정해주는 게 훨씬 쉽더라 이거죠. 그러나 자유가 없으면 정당한 인간이 될 수 없다는 걸 우리 모두가 알고 있습니다. 그러나 진정한 자유를 누리기 위해서는 얼마나 실력이 있어야 되는가는 인류 역사 내내 반복되고 있습니다. 그래서 자유를 위해서 허락해서 찾아온 그 광야 40년에 한 번도 성공을 못해서 그들을 다 광야에다 묻고 그리고 그 다음 세대를 데리고 요단강을 건너서 가나안에 들어가서 어떻게 삽니까? 우상을 섬기죠. 그리고 다 내쫓으라는 원래 살던 족속들도 다 멸하지 않습니다. 왜요? 자유의 그 권리 정도가 아니라 자유가 허락하는 진정한 내용을 만들 수 없을 때는 그게 답니다. 우리 한국말에도 뭐 가요의 가사로까지 나오는 다 그런 거야. 그런 거지 뭐. 라는 말은 체념이죠. 체념. 그래서 평생을 뭘 하고 사느냐 하면 어차피 죽을 건데 뭐
전제로 하고 그냥 대충 삽니다. 발악을 할 필요가 없기 때문입니다. 왜요? 아무도 그걸 해결 못했으니까. 그게 사사기에서 어떻게 나타나느냐 하면 이제 하나님이 옆에 놔둔 족속으로 저들을 치고 저들은 하나님 앞에 와서 울고 회개하면 구해주고 다시 또 우상 섬기고. 왜 자꾸 우상을 섬기죠? 하나님께는 내가 필요한 걸 아뢰어도 들어주지 않더라. 이게 사사기와 열왕기의 내용입니다. 우상을 섬긴 이유입니다. 우상은 뭐냐? 내가 원하는 걸 주실 거라고 생각하는 신을 자기가 만들죠. 우리 모두가 하는 푸념입니다. 만사 형통하게 해주십시오. 건강하게 살다 죽게 해주십시오. 이렇지 가치와 의미를 따지기는 일반인은 불가능합니다. 그래서 자유를 주었으나 자유를 가치와 의미와 운명으로까지 이해할 수 없고 만들 수 없으면 사는 동안은 무슨 싸움밖에 할 수 없냐 하면 생존 경쟁을 해야 됩니다. 사는 동안 지고 살 수는 없으니까 인류 역사는 폭력으로 얼룩질 수밖에 없습니다. 폭력에서 지면 체념하고 살거나 아니면 발악을 하거나 자폭하거나 그거밖에 없습니다. 그래서 사사기에 나왔던 그 유명한 결론, 당시에는 왕이 없어서 모든 사람이 각기 자기 소견에 옳은 대로 행하였더라 는 지금 포스트 모던 사회하고 똑같지 않습니까? 지금 다 상대성 속에 있고 각각의 자기 고집대로 사는 답은 없다. 그러니까 이제 공론화되었죠. 그래서 뭐 너 죽고 나 죽고 자밖에 없으니까 우리 모두가 사실은 허탈함 속에 있습니다. 체념 속에 있죠. 그러나 생각해 보십시오. 그 구약 내내, 열왕기 내내 이 우상을 이기지 못하는 이유가 그렇게 반복해서 나오는데 우리가 놀라는 것은 그렇다고 하나님이 그들을 없애버리지 않더라는 겁니다. 다시 회복합니다. 다시 회복합니다. 다시 가자. 다시 가자. 그러니까 하나님이 우리를 자기 형상으로 만들어서 우리에게 허락한 자유를 이루고야 말겠다. 근데 인간은 밤낮 실패했다. 왜 실패했냐? 우상을 섬겨서 실패했는데 우상이 뭐냐? 우리가 필요로 하는 걸 소원했지 하나님이 무엇을 만들자 그러는 거는 우리는 몰랐다. 거기서 이제 구약이 끝납니다. 그리고 신약에 예수가 오심으로 뭐가 되느냐 하면 내가 너희에게 만들려고 하는 건 이거다. 봐라. 그게 예수입니다. 그러니까 나를 본 자는 아버지를 보았거늘. 본다는 것은 영어에서 제일 두드러지게 I see라는 것은 알겠습니다 아닙니까? 알겠습니다. 그 욥기에도 마지막에 내가 귀로 듣기만 하였었더니 눈으로 하나님을 배웁니다. 이제 알아먹겠습니다. 그러니까 이제 예수로 증명이 되는 것입니다. 그래서 오늘 본 본문에도 있다시피 빌립이 왜 예수님 보고 아버지를 보여달래냐 하면 나는 아버지가 보내서 왔다는데 신인 것은 인정을 하겠는데 병자도 고치고 죽은 자도 살리고 뭐 오병이어도 있고 귀신도 내쫓고 다 하는데 우리가 필요로 하는 권력은 안 하시더라는 거죠. 권력. 로마 정권을 무너뜨리고 이스라엘을 세워줘야 되는데 그건 안 하시더라는 거죠. 그러니까 아버지를 보여주십시오가 됐고 예수님은 말하기를 아버지는 너희가 기대하는 그런 분이 아니고 나를 봐라. 나를 보면 아버지를 본 거다. 뭔데? 우리 잘 아는 대로 십자가에 죽으시는 하나님입니다. 그래서 자유가 무엇을 만들기 위해서 필요한 것이냐 그러면 구약이 자유에 관한 주제를 이렇게 긴 역사 속에서 어떻게 인간이 이해하지 못하고 실패했는가를 얘기한 것 같이 예수가 오셔서 자유란 가장 큰 가치가 뭐냐? 사랑을 할 수 있는 근거입니다. 사랑이란 또는 믿음도 그렇습니다. 기독교가 말하는 사랑과 믿음은 상대가 있어야 되고 그 상대와 대등해야 즉 자유가 있어야 자발성을 가져야 상대를 대할 수 있는 것입니다. 알아들으신다? 몰라도 안다 그래야죠. 그 기독교를 예수를 믿어서 죽어도 천국 간다. 살아있는 동안 예수를 믿으면 복 받는다. 이런 말들은 가장 유치하고 단순한 이해고 입문인 겁니다. 그러니까 한국교회가 여기서 더 이상 못 나가고 있습니다. 예수를 믿는다는 걸 목숨을 걸 수 있다가 순교였고 예수를 믿으면 복받고 기쁨이 있다가 부흥이었습니다. 그러나 기쁨이 다가 아니라
기쁨이 무슨 기쁨입니까? 여러분 같이 모여서 서로 반가워하고 말이 통하고 하는 정도가 아니라 인간이라는 존재의 운명이 뭐냐, 존재의 가치가 뭐냐 하는 대로 가려면 지금 우리 이렇게 얘기하는 것 같이 구약 역사와 신약의 예수의 오심이 무슨 의미인지를 관통하지 않으면 그 본문을 알 재주가 없습니다. 그래서 한국교회는 일반 종교에서는 똑같이 모든 종교는 그 조건이, 종교의 성립 조건이 뭐냐 하면 도덕성과 치성입니다. 그러니까 한국교회도 예수를 믿는 건 사실이지만 도덕성과 치성으로 가서, 여러분 도덕성이라 하면 착하게 살고, 치성이라 그러면 성경을 몇 번 통독했느냐, 새벽 기도를 했느냐, 성경 공부를 했느냐 라는 식으로까지밖에는 이해를 할 틈이 없었습니다. 그거는 누구의 잘못이 아니라 한국 교회사가 150년밖에 안 됐기 때문에 이제 간신히 부흥에서 다음으로 넘어가길 그 순간에 한국교회의 현실로 우리에게 드러나고 있습니다. 이 일에 제가 그 다음을 어떻게 책임 맡은 자로 부름을 받아서 그 설교를 저희 어머니가 예전에 우리 가족 예배 볼 때마다 저 신학생인데 너는 이렇게 성경을 따지냐? 그렇게 구종을 들으면서 가족 예배를 받습니다. 따져야 됩니다. 왜요? 하나님은 지정의를 가지신 의인화해서 인격자이시고 우리에게도 인격을 요구합니다. 지정의를 요구하고 같이 내가 아버지 안에 있는 것 같이 아버지가 내 안에 있고 너희도 다 우리 안에 하나가 되자고 하는 게 나를 보내신 아버지의 뜻이다. 구약 역사가 증언하는 것은 인간이 만드는 최선으로는 갈 수 없는 것이다. 그렇게 말하는 것이죠. 그래서 여러분 로마서 3장을 가시면 구원을 논하는 그 단어들이 한국교회에 아직 이 깊이에 묻어 있는데 로마서 3장 19절 우리가 알거니와 무릇 율법이 말하는 바는 율법 아래 있는 자들에게 말하는 것이니 이는 모든 입을 막고 온 세상으로 하나님의 심판 아래 있게 하려 함이라. 그러므로 율법의 행위로 그의 앞에 의롭다 하심을 얻을 육체가 없나니 율법으로는 죄를 깨달음이니라. 이제는 율법에 하나님의 한 의가 나타났으니 율법과 선지자들에게 증거를 받은 것이라. 곧 예수 그리스도를 믿음으로 말미암아 모든 믿는 자에게 미치는 하나님의 의인이 차별이 없느니라. 여러분 그 70년대 부흥기에 제일 많이 그 광범위하게 한국교회를 강타했던 구원론에서 CCC나 내비게이터나 IBF 같은 학생 전도 운동 단체들입니다. 학생자를 기억하십시오. 캠퍼스 크루세이드입니다. 왜 이 CCC가 생겼냐면 청교도 정신으로 건국된 미국의 신앙이 1950년대부터 무너집니다. 미국의 청교도 정신은 굉장히 근본주의적인 단순하고 끈끈한 신앙이지만 그 넓이와 깊이에서는 좀 너무 단순한 신앙이었습니다. 그런데 1950년이라는 것은 2차 대전 끝나고 미국이 이제 세계 최강국으로 발돋움하자 정치, 경제, 사회, 문화 모든 면에서 풍족한 시대를 가지게 됩니다. 그러자 애들이 교회를 안 나오게 됩니다. 그래서 주일학교가 피폐해지자 이제 반성한 것이 그 전도운동 단체들이 대학에서 애들을 잡아오자 해서 캠퍼스 크루세이드를 만든 겁니다. 그게 CCC입니다. 그래서 그 시대에 CCC나 내비게이터나 IBF나 다 캠퍼스에 그 학생 단체를 만들고 자발적이죠. 그들을 통해서 교회 사람들을 잡아오곤 했습니다. 전도 운동이라는 걸 알아야 되는데 그때 한국교회는 1970년대까지도 그 부흥운동이 시작되기 직전에까지가 순교밖에는 각오가 또 기억이 역사가 없어서 그 주일 설교가 돌아가신 분 얘기였습니다. 최권능 목사 얘기를 제일 많이 들었는데 재밌었습니다. 그 안희숙 씨 같은 분은 죽으면 죽으리라 해서 왜 하나님이 난 순교 못하게 했냐고 다 반발까지 하는 책까지 냈는데 죽는 건 중요하지만 성경이 얘기하려는 것은 우리를 살려는 우리에게 허락한 생명이 무엇을 만들어야 되는가이지 죽도록 치열해야 된다가 아닙니다. 내용을 가져야 되는 거죠.
내용을, 인간이 인격적으로 인간이라는 존재의 본문을 만들어야 되는 것인데 그게 아니라 잡아오는 이 전도 운동에 불과했죠. 그러나 교회들이 그때까지 아무런 교과서가 없었기 때문에 그 전도 운동 단체들의 그 교재들을 갖다 썼습니다. 이 전도 운동이라니까 구원론이 다라고요. 그게 이제 확장되면서 뭐 기도원이라는 기도원이 다 차고 넘치고 교회들도 차고 넘치고 만나면 반갑고 그런 이제 한참 되는 부흥기를 겪어서 이제 저 같은 경우는 이미 그때쯤 다 식상에 있어서 반발을 했고 한국교회 전체가 2000년대에 들어서자 이거 배가 고프다는 걸 느끼기 시작했습니다. 예수를 믿으면 인생이라는 것이, 믿음이라는 것이 무슨 내용이며 어떻게 커나가야 되는가 하는 문제가 자연적으로 찾아왔지만 답을 주는 데가 없으니까 방법이 없었습니다. 그래서 그때 부흥운동에서 결정적 증거 노릇을 한 것은 순복음교회를 중심으로 한 은사, 그러니까 주로 방언이 가장 크게 부흥의 증거가 됐고 주류라고 생각했던 장로교에서는 모르는 교단에서 그 중심이 됐다는 게 시샘이 나서 반발로 제자 훈련을 대안으로 세웠습니다. 그래서 어느 교회나 제자 훈련을 했고 주로 그 CCC 10스텝을 썼습니다. 근데 제가 제자 훈련을 보고 이렇게 마음에 불만이었던 건 다단계더라고요. 그게 그 이상 키우는 게 아니라 숫자를 끊임없이 늘려가는 거에 불과하더라고요. 그래서 아직까지도 대부분의 한국 교회는 모여서 그 부흥 때의 감동을 돌아보는 일을 반복하고 있는데 실제로 돌아와서 혼자가 되면 사실은 쓸쓸합니다. 예수 믿는 게 뭔지, 오래 일찍 믿은 게 무슨 소용이 있는지 싶은 겁니다. 오늘 죽어도 천국 갈 건 알겠는데 왜 살아서 이 고생을 해야 되는가가 문제가 된 겁니다. 그게 이제 성경이 하고 싶은 얘기죠. 아까도 읽은 것 같이 율법으로는 20절 볼게요. 로마 3장 20절. 그러므로 율법의 행위로 그의 앞에 의롭다 하심을 얻을 육체가 없는 율법으로는 죄를 깨달음이니라. 구약에서 율법을 준 이유가 뭐냐면 이렇게 하지 말아죠. 이건 죄다. 이렇게 하지 마라. 그러니까 하나님을 섬겨라와 이웃을 섬겨라. 4계명, 그다음에 5계명에서 끝까지 6계명이 사람 이웃에 대한 것이고 하나님께 대한 것인데 그걸 율법이란 법이란 저촉되면 안 된다. 잘못하면 안 된다이지 잘하자는 부분은 없습니다. 그러니까 법은 최저선이죠. 그 법은 뭘 만든다? 율법으로는 의롭다함을 얻을 수가 없다. 하나님이 만들려고 하는 데는 갈 수가 없다. 율법으로는 한계를 깨달을 뿐이다. 자기가 자격이 없다, 실력이 없다를 깨닫지 그게 우리를 앞으로 나가기는 못한다. 그래서 이제는 율법 외에 하나님의 한 율법이 가졌던 의가 잘못하는 것을 가리키는 이 눈금이었다면 이제 예수로 말미암아 22절 곧 예수 그리스도를 믿음으로 말미암아 모든 믿는 자에게 미치는 하나님의 의인이 차별이 없느니라. 모든 사람이 죄를 범하였음에 하나님의 영광에 이르지 못하더니 그리스도 예수 안에 있는 속량으로 말미암아 하나님의 은혜로 값없이 의롭다 하심을 얻은 자 되었느니라. 앞에서 율법으로는 의롭다함을 받을 수 없었는데 예수가 오셔서 뭘 했냐? 의롭다를 이제 만들어냈다는 거죠. 그러니까 저기선 뭐가 문제였느냐? 죄를 범해서 하나님의 영광에 이르지 못했답니다. 죄란 여러 번 얘기하지만 하나님과의 관계가 끊어진 것입니다. 생명에서 끊어졌기 때문에 부패하고 소멸될 수밖에 없었다. 근데 예수가 오셔서 이제 우리를 하나님과 다시 화목해 하심으로 이제 원래 창조의 목적을 이루게 되었다. 이게 예수입니다. 그래서 예수를 믿는다는 말이 갖는 것은 오늘 죽어도 천국 가는 얘기가 아니라 나라는 존재에 허락된 현실, 내 인생이라는 것이 하나님이 어떻게 하나님의 의가 되게 하겠느냐라는 싸움이 됩니다. 하나님의 의란 뭐냐? 그럴 때 여기서 하나님의 영광이라 합니다. 우리 에베소 1장 하면서 했던 것 같이 그리스도 예수 안에서 우리에게 거저 주시는 바 그의 은혜의 영광을 찬송하게 하려 함이라. 그게 6절이었습니다. 기억나십니까?
확인을 위해서 에베소서 1장을 봅시다. 이게 어떻게 연결되느냐는 큰 그림이니까 꼭 기억하셔서 여러분의 현실이 뭔지를 알아야 되고 자기 자신을 돌아봐야 됩니다. 1장 3절 찬송하리로다 하나님 곧 우리 주 예수 그리스도의 아버지께서 그리스도 안에서 하늘에 속한 모든 신령한 복을 우리에게 주시되. 자, 예수가 오셔서 이게 가능해진 겁니다. 그전에는 율법밖에 없었으니까. 곧 창세전에 그리스도 안에서 우리를 택하사 우리로 사랑 안에서 그 앞에 거룩하고 흠이 없게 하시려고 그 기쁘신 뜻대로 우리를 예정하사 예수 그리스도로 말미암아 자기의 자식들이 되게 하셨으니 하나님의 자녀가 되는 겁니다. 이는 그가 사랑하시는 자 안에서 우리에게 거저주시는 바 그의 은혜의 영광을 찬송하게 하려 함이라. 그의 은혜의 영광을 찬송한다는 게 무슨 뜻입니까? 기쁨의 항복을 한다는 뜻이죠. 자신에 대해서. 하나님을 높이는 정도가 아니라 하나님이 나를 무엇을 만들었는지 제가 이제 알고 감사합니다 라고 환호하게, 우리로 하나님의 찬송이 되게, 하나님이 자기의 영광을 나를 항복시킨 것으로 받으시겠다는 하나님의 목적을 알게 되었다, 이렇게 얘기하는 것입니다. 그러니까 여러분의 현실이 죄와 사망이 왕노릇하는 이 조건 속에 우리를 보내요. 우리가 결정한 선택의 후유증이죠. 죄가 왕노릇하는, 사망이 왕노릇하는 곳에서 서로 죽고 죽이는 것밖에 할 수 없는 곳에서 이제 예수가 오셔서 우리를 그 환경 속에서 포기해서 십자가에 못 박혀 죽음으로 뭘 증명하느냐 하면 하나님이 그 아들을 보냈다는 것은 하나님이 너희를 포기하지 않았다라는 얘기를 하는 것이고, 오늘 요한복음 14장에서 본 것 같이 17장에 가면 나오는 것 같이 내가 아버지 안에 아버지가 내 안에 있는 것 같이 저들도 다 하나가 되어 우리 안에 있게 하사 아버지께서 나를 보내신 것을 믿게 하옵소서. 그러니까 우리가 예수와 대등한 지위, 대등한 신분, 대등한 운명을 가지게 됐다고 얘기를 하는 것이 기독교 신앙인 것입니다. 그래서 잘못한 것을 갖고 싸우지 마시고 잘하는 싸움을 해야 됩니다. 잘하는 싸움 쉽지 않습니다. 잘하면 바보 됩니다. 아무데나 뭐 희죽거리면 미친놈인 줄 알고 다 용서하면 바보 취급해요. 법을 지켜야 되고 최소한의 상식과 지식과 이런 게 다 필요하지만 가장 근본적인 거, 나라는 인간은 어떻게 다른가? 하나님이 자기 증명을, 자기의 영광을 우리에게 자유를 선택해 하시고 그 실패에도 불구하고 그것이 어떤 우리의 권리이자 우리의 운명을 만들어내는 우리에게 자랑스러운 조건이 되는지를 알게 되는 자리로 우리를 허락한 것 같이, 우리가 그 죄와 사망이 왕노릇해서 생존 경쟁, 약육강식 이런 말로밖에는 설명되지 않는 현실 속에서 우리를 뭘 만드시려고 하는가를 보이시고, 예수의 죽음은 다른 거 아닙니다. 그가 인간으로 오셨다는 것은 우리와 대등한 조건에서 우리를 항복시키겠다고, 그가 죽으시는 것은 죽은 자들까지 그 자리까지 내가 가겠다 해서 하나님이 창조한 세계를, 창조한 우리라는 존재를 포기하지 않으신다 라고 얘기하는 것이 기독교인 것입니다. 글쎄 말이에요. 너무 크고 너무 놀라워서 여러분 쉽게 항복이 되지 않지만 세계 지도같이 갖고 있어야 합니다. 여러분의 지금 싸움은 직장, 이웃, 단대, 그 속에서 보십시오. 사람은 정말 신뢰할 수 없습니다. 사람들은 다 결국 배신합니다. 왜요? 남을 도울 틈이 없습니다. 믿질 수가 없습니다. 여러분이 하셔야 됩니다. 조금씩 하십시오. 제가 여러 번 얘기하죠. 보복을 하지 마십시오. 그것부터 시작입니다. 그리고 인상 쓰지 마십시오. 유장로님 표정 좋습니다. 그걸 유지하셔야 됩니다. 그리고 자신 없을 땐 도망가십시오. 너 때문에 그래 하는 건 하지 말고 화장실 갔다 올게. 그리고 뭐라 그랬어요? 제가 집에 가라 그랬죠. 다음에 만났더니 너 화장실 갔다 온다고 왜 안 나타났어? 뭐라 그러라 그랬어요? 내가? 그러라니까요. 그 정도 유머 센스도 없으세요? 마주 서서 정답을 밝히려고 그러지 마세요. 여러분이 이 세상에 있는 것, 예수님이 오신 걸 뒤를 잇는 겁니다.
마태복음 28장 18절 이하죠. 아버지께서 하늘과 땅의 모든 권세를 내게 주셨으니 너희는 가서 모든 족속으로 제자를 삼아 성부와 성자와 성령의 이름으로 세례를 주고 내가 너희에게 분부한 모든 것을 가르쳐 지키게 하라. 그러니까 예수의 성육신을 우리가 잊는 겁니다, 신자들이. 그리고 한마디 더 나오죠. 볼지어다 세상 끝날까지 내가 너희와 항상 함께 있을 것이니라. 그러니까 내가 있으면 거기가 임마누엘이 되는 겁니다. 임마누엘이라는 건 나 하나가 아니라 우리 안에, 그러니까 내가 만나는 모두 안에 하나님이 함께 하시는 것이 됩니다. 우리 안에 있게 합니다. 하늘에 계신 우리 아버지요, 나의 아버지요가 아니라 이렇게 우리에게 자신을 복수로, 이렇게 명칭을 복수로 가지게 하는 이유를 알아야 되는 겁니다. 예수로 말미암아 구원과 창조가 완성되었듯이 여러분 각각이 우리 안에서 메시아가 되고 임마누엘이 되고 한다는 사실을 아셔야 됩니다. 그걸 알고 우선 나부터 한 발 앞서가야 되고 그 다음에 모두에게 영향을 미치는 보이지 않는 하나님의 일하심이, 예수는 2000년 전에 왔고 나사렛 예루살렘 정도 그 이스라엘을 벗어나지 않았음에도 불구하고 온 인류의 역사를 과거와 저 미래까지 다 품으신 것처럼 일하고 계십니다. 우리가 그 중에 한 증인으로 서 있다는 그 놀라움을 크고 작고 높고 낮고라는 게 다 소용이 없고 진리와 생명, 그 영광과 찬송, 감사와 기쁨 나누고 함께하는 이런 연합, 사랑과 믿음은 상대가 있어야 된다 그랬고 대등해야 된다 그랬고 거기에 뭐가 있다고요? 기쁨과 찬송이 있다 그러는 것입니다. 이렇게 우리가 이 세상에 보냄을 받아 있다. 이 전 세상을 보고 저 트럼프에 그러지 말고 여러분 자리를 지키시면 그 다음은 하나님이 하십니다. 그런 우리 바나바, 멋진 이름이죠. 바나바 회 되시고 여러분 각각의 현실이 되기를 축복합니다. 기도하십시다. 하나님 아버지, 우리가 성육신을 잊고 있고 우리가 있는 자리가 임마누엘이 된다는 사실에 놀랍니다. 자신을 다시 돌아보게 되고 나 같은 것을 들어 쓰시겠다는 하나님의 역사가, 신이 인간으로 올 수 있고 우리 손에 죽을 수 있다는 하나님의 깊고도 무한한 능력과 자비와 은혜와 회복과 기적을 인하여 내 인생을 주 앞에 바치기로 합니다. 순종하기로 합니다. 그 기적들을 나누는 우리 남은 생애 되게 하여 주시옵소서. 예수님 이름으로 기도합니다. 아멘.